안녕하세요, 디케이모션인천점입니다. 저희 디케이모션에서 앰비언트를 작업할 시 드리는 혜택 3가지에 대해서 간단하게 설명을 드리려고 합니다. 첫 번째는 신슐레이터 방음인데요. 이렇게 신슐레이터 방음을 이렇게 대량으로 사놨고요. 이렇게 초음파 융착기로 신차 출고 때와 똑같이 융착을 해주고 있습니다. 두 번째 같은 경우에는 도어 핀을 교체를 해주는 건데요. 도어를 탈거하게 되면 이렇게 플라스틱 도어 핀이 이렇게 깨지거나 금가거나 하는 일이 발생하기 때문에 이런 부분에서 잡소리가 올라올 수 있어서 이렇게 고무 패킹이 달린 이런 신품 도어 핀으로 교체를 해주고 있습니다. 마지막으로 앰비언트 작업이 끝난 뒤에 가죽 코팅제로 트림을 한번 닦아주고 있습니다.